హలో ఫ్రెండ్స్, అందరికీ నమస్కారం. విజయ హోమ్లీ టిప్స్కి స్వాగతం. మరి ఈరోజు వీడియోలో 400 నుంచి 500 వరకు ప్రైస్ రేంజ్ ఉన్న శారీస్లో కొన్ని కలెక్షన్స్ మీతో షేర్ చేస్తున్నాను. అలాగే ఇక్కడ నేను ప్రతి డిజైన్లో కూడా ఓన్లీ 2 కలర్స్ మాత్రమే షేర్ చేస్తున్నాను. మనకి ఇక్కడ నేను షేర్ చేసిన ప్రతి శారీలో కూడా నియర్లీ 4 to 6 కలర్స్ వరకు మనకి అవైలబుల్గా ఉన్నాయి. మీలో ఎవరికైనా ఏదైనా శారీ నచ్చినా లేదా అదర్ కలర్స్ చూడాలనుకున్నా కూడా మీరు నేను కింద ఇచ్చిన వాట్సాప్ నెంబర్కి మెసేజ్ చేయండి. అలాగే ఇక్కడ నేను షేర్ చేసిన ప్రతి ప్రోడక్ట్కి కూడా ఓన్లీ కాస్ట్ మాత్రమే మెన్షన్ చేయడం జరిగింది. సో మీకు ప్రోడక్ట్ డీటెయిల్స్ తెలియాలన్నా లేదా క్లాత్ ఎలాంటిది అండ్ బ్లౌజ్ శారీ లెంత్ ఎంత ఇలా కంప్లీట్ డీటెయిల్స్ తెలుసుకోవాలన్నా కూడా నాకు మెసేజ్ చేయండి. నేను శారీ డిస్క్రిప్షన్ మీతో షేర్ చేస్తాను. కేవలం శారీస్ మాత్రమే కాదు ఫ్రెండ్స్, మా దగ్గర అన్ని రకాల కుర్తీస్, సల్వార్స్, ఫీడింగ్ వేర్, కిడ్స్ వేర్, స్టిచ్డ్ బ్లౌజ్, జ్యువెలరీ ఇలా అన్ని ప్రోడక్ట్స్ కూడా చాలా బెస్ట్ ప్రైజెస్లో అవైలబుల్గా ఉన్నాయి. నేను కమింగ్ వీడియోస్లో అవి కూడా షేర్ చేయడానికి ప్లాన్ చేస్తున్నాను. ఎందుకంటే చాలామంది నన్ను అడగడం జరిగింది మిగిలిన ప్రోడక్ట్స్ కూడా షేర్ చేయమని. కాబట్టి మీలో ఎవరైనా నా ఛానల్ని ఫస్ట్ టైం కనుక విజిట్ చేస్తున్నట్లయితే ప్లీజ్ డూ సబ్స్క్రైబ్ టు విజయ హోమ్లీ టిప్స్. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయడం మర్చిపోకండి. ఎందుకంటే నేను ఏ వీడియో అప్లోడ్ చేసినా కానీ వెంటనే మీకు నోటిఫికేషన్ వస్తుంది. అలాగే నా వీడియోని మిస్ కాకుండా ఉంటారు. నేను ఇక్కడ షేర్ చేసే ఏ ప్రోడక్ట్ అయినా కూడా మనకి ఆల్ ఓవర్ ఇండియా షిప్పింగ్ అవైలబుల్గా ఉంటుంది. అండ్ మ్యాక్స్ షిప్పింగ్ ఛార్జెస్ వచ్చి 100 అండ్ మీరు మోర్ దెన్ 1 ఐటెం తీసుకున్నట్లయితే 100 కన్నా ఇంకా తక్కువే షిప్పింగ్ ఛార్జెస్ పడతాయి. అంతేకాకుండా నేను కింద డిస్క్రిప్షన్లో వాట్సాప్ గ్రూప్ ఇన్వైట్ ఇవ్వడం జరిగింది. మీలో ఎవరికైనా ఇంట్రెస్ట్ ఉన్నట్లయితే మీరు ఆ గ్రూప్లో యాడ్ అవ్వచ్చు. ఫ్రెండ్స్ చూసారు కదా, 400 నుంచి 500 ప్రైస్ రేంజ్లో ఉన్న శారీస్ కలెక్షన్. అలాగే మిగిలిన శారీస్ కూడా 400 to 500 రేంజ్లో ఉన్నవి కమింగ్ వీడియోస్లో షేర్ చేస్తాను. ఓన్లీ ఇదే కాదు, 400 కంటే తక్కువ ప్రైస్లో కూడా శారీస్ చాలా కలెక్షన్ అవైలబుల్గా ఉంది. సో కమింగ్ వీడియోస్లో ఆ శారీస్ కూడా మీతో షేర్ చేస్తాను. సో ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మీ ఫ్రెండ్స్కి, ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. అలాగే డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ విజయ హోమ్లీ టిప్స్ అండ్ హిట్ ద బెల్ ఐకాన్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.